出了，拜拜。嚇？就這樣出？拜拜拜拜。人走出。啊，爸比都出啊？啊，唔會啊，哦，就使出啦，就使出啦，拜拜拜。拜拜拜。拜。啊，一個名。爸比都個啲啊？講後先，before 伊走去。 Hello hello，你計講聲，你叫掉伊先。叫我咩？你笑叫人叫。無，我誠快出，我欲共伊講後先，before 伊出，我人January 我人欲蹛這邊 meet，問伊欲 join join 我人哦。是爸比都啊？名長長你聽著，毋是名長長啦，名長長對。 Hello hello hello，聽無著。有聽著了，聽啊，我人正正月，我人會拄你欲參我人哦。佇佗來佇 England 啊？哈。會使會使會使，佇時。啊，我毋知幾號個，我人猶未 firm 個，啊你幾號？簡單甲甲英國中講後了臭臭豆個了啊啊 contact 你嚇，會使會使會使。就是叫欲欲叫臭豆伊人啦，當然可以知較早，所以伊會行，伊會 block，伊會 leave 咯。你我是 surprise。所以我人就，你 surprise 你咪來咯。你來啦，我無驚你來。你我來啊，國你妹啊！啊，你甲毛毛菇，你甲毛毛菇使牽手的，攞你講唔係，我買個一看，我買一看。咱在看姑姑。人拍架拍架。看姑姑啊！看姑。OK，會使會使，thank you，thank you，thank you。你係咪按照 contact 你咧？你講我我買啦，我買出嚟 seven in one 啊，伊上這項啦。加講等陣我 message。你寄伊個。加講。啊，你 message 我嚇。等陣我等陣 message 你我的真嘅電話。會使會使。 OK，thank you。 OK 啊，啊，絕絕困啊，snoring。你你夾別個咯，啊，英國叫你去夾 Calypso，Calypso 啦，你去揣 Calypso。我夾這個，我夾這個 Prestige 的的冰箱的。走咗， Prestige 啊，拜拜。 Prestige。 Prestige Prestige is old brand 啊。我共你講，我共你講，英國中，我就是買 Prestige，了到尾 somebody 共我講啊，伊用逐逐幾日伊換伊的 gasket。啊。啊，特別你會買新的嘛？你買 spare gasket。一個一個 spare gasket 5箍幾啊？5箍5磅幾啊？係啦，特別你你你買買偌濟兜，一年兩兜就會。伊共我講，伊共我講，伊逐逐逐逐日晚換，我就請叫我。啊，特別逐逐項煮 pressure cooker，我無逐逐項煮 pressure cooker 嘛，我是欲煮滾熱啊，煮滾熱了，嗯。有可能 maybe 煮雞。 No, to it will come with the recipe 啦。煮卡。 OK OK，我 start 啦。你無食煮卡。 OK OK。哎呀哎呀，各位聽眾，英國都無食杜卡，伊都毋是北來人，真都無食杜卡。係咯，又黏黏啊，我食伊個。食 collagen 呀。 collagen 嘛，你好。我真笑哦。OK，講 collagen 當然我哋食到杜巴啦，明明 collagen。食，我哋聽眾，這禮拜可能我都真係本來學嘅節目，現場嘅人。參啊 podcast 聽人，呢個禮拜往時講到，有可能欲到佇檳城去做一個旅行團去食物件，到佇檳城食去去食食個物件。了咯，當你食物件哈，你 plastic bag 嘅物件，這是大粒頭的。哎，sorry，會聽著咩？哪個？哎，毋是我，我毋是我，我無聽。嗱，somebody 個不不不不安呢？啊，毋是我，毋是我，毋是我。毋是我，毋是我，毋是我，毋是我。毋是我。就兩個隻 plastic bag 個，我最最啱隻 plastic bag。聽講笑，聽講笑，笑嘅。看我手，媽大係真，唔是我，你看我手，唔是我，你免賴我。免賴。上嗰時擼擼舉手，起手，伊講。無，我起手是為予你看，我都無幫別項。人起手就是講是我咯，是。我見我起手過。 OK，了，嗯，這禮拜咧介紹我特別嘉賓先。啊，老趙右邊歡迎。 Hello，小姑無在浪咧。係啦係啦，有右邊對嚟黃只只 idea。哦，特別無講兩個，我明年咧，2016年時啊，可能 plan 較早較早係 plan 啦，唔知幾月個，應該是6個月9個月還是11個月？6個月7個月8個月9個月，可能9個月較好啦，九個月較好。9個月較好啊，OK。哎喲，你你啊6個月 stretch 到去九個月啊，毋是定著會 either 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 會死啊！ either 6個月7個月8個月9個月10個月10個月。過年。然後我咪啊啊 organize 旅行團，然後我咪去特別拎只去騎騎就去對邊嚟，然後看可能做人會興趣。阿家差唔多阿家，就鐳啦，of course 就坐車睡 hotel 咪。個 hotel 個貴個，然後當我特別落貴個數學特別你是要落落足一年，慢慢用掉。我記得特別貴名，特特經房間無上無上去咯。了是啊，900 900塊呢，啊個夾啦嚇，夾減啦，可能到時我有 number 啊，有再講 confirm 咩時候，佢同人講，當欲再看出人有興趣，人都都對去頂一個禮拜 show，會為我有一個 poll，咱會使去 vote 看出人有興趣，我欲看做這 interest 就有興趣欲去。OK，然後佢到底介紹淡仔右邊介紹啦，阿韓歡迎，Hi，了個有毛毛菇歡迎，Hello。然後個有啊英國長歡迎，Hello 大家好。然後個有 Dragon， Hello 大家好。然後個有名等等歡迎，Hello。然後個有 Skype 合並大粒頭歡迎，歡迎歡迎。然後呢禮拜咱講搞食熱，攏在攏敢咱搞食熱啊，攏定定搞食熱啊。搞。搞！哇，真正是個食熱咯！無食熱了。我兩三日若是無食熱，我袂我成個起痟的呢，我袂打寒呢。我頭你無食熱，你不我來這邊時，我有食熱的 all these things，tapi 我，哎呦，真久我當今食熱了，就著流屎。不要緊啊！不要緊咯。所以馬來西亞你食食好鬧鬧鬧鬧10日 OK 啊，啥玩呢？哦，我唔知啊，看咗先。鬧關事。你咪勁嘢來，嗱我聽到啲時，啲 Petron 嚟幫殺鬧屎過。我阿準你舊年對有鬧哦。舊年無鬧喎。我好了，你是無應該無興無時間鬧。無啊，我甘願流屎個食熱，我甘願流屎，我食熱食熱本我無插了，可以流。可以流。流了個鹹鹹係啊。係啦。我流屎唔是食熱流的，我流屎是，I think 我無合伊個 bacteria。哈，哈你是無相咯。我 already 關，I think maybe 我對較上啊，一道係較無那個啊。但你對又無反正。我有淡薄淡薄，無講毋是流屎就對啦，上講講有放爛屎頭頭是啊。免免共招待你種對啊。嚇，免免去 Petron 啦，免去 Petron。食食熱了無感覺，食無食熱感覺。 OK，食熱物件，你講點夠食熱？我阿韓我看阮是夠食熱的人。夠。阿韓我看伊面夠食熱，佢夠啉酒，佢夠食熱。OK，啊不，英國長，英國長你自家食熱物件，你想頭先欲食啥物？熱物件，較濟是馬來西亞的物件，越南的物件，馬來西亞的物件。所以檳城的物件，真正熱的檳城物件，予我是上個咖喱米粉，按呢款的物件真正熱。了我閣加係番椒的嘛。嗯，咖喱麵。了閣熱物件，我你食nasi lemak 佇食 nasi lemak 佇馬來西亞，伊人的 sambal 較熱較這邊的。我想伊人的番椒較熱，我 suka 按呢款。了，閣閣閣伊人番仔食伊番仔，伊人𠢕食熱的物件。你若是去菜館的，你叫伊人的炒飯啊，你叫伊 kampung 的炒飯，伊人係雜擺布攏內面的啊。哈，真正好食，真正熱。Tapi 啊，我細漢時啊，我細細漢時我會記我毋敢食熱物件，我真正驚食熱物件。了有一晝咱去黃家長禮拜去黃家長出來是特特擺去食菜館的嘛，所以咱去一個菜館佇 KL 是 Lontong House 啊，Lontut House 佇 Jalan Dang Wangi 彼邊。了我坐佇我的二哥的邊仔。伊真正歹啊！伊真正真正無好啊！伊，然後伊食物件，伊來嚇，我無條啲伊予我一個一塊菜啊，我看上敢是一塊紅毛菜頭來。 OK。我講這是啥物來？伊講是紅毛菜頭來。啊，講你無食咩？伊講我予你，我送你。所以伊予我，我規塊我下佇內面我的喙了薄起來。我才會搖落一個啊！我薄共伊喙喙，我才會感覺毋是紅毛菜頭來啊，是雜白布，是雜白布絨來啊！哦，哎喲，我疼到我，哇流目油啊！我閃尿淡薄本啊！閃尿，我鹹鹹死啊！了，食下了，我 survive 下了，了我較 suka 食熱物件了。哦，你講你 survive 了，我就別 try 啊。哈，食下咧無死啊，逐逐項不就食咯。你人咧，你人別人，人別人按怎你會記咱頭一道食熱的經驗是按怎？成日講你幾時起個 start 食熱？我是慢慢表的哦。安靜下，按怎慢慢表？我是舊底是食豆先，我食 Maggi 麵的咖喱，我食煎的咖喱，較慢慢慢慢表的。哦，那那隻那隻較熱啦，較熱較熱。啊啊！你食十十擺布羅我當今。哈哈咩啊？chilli padi 曉。啊對，鹹椒羹。我食鹹，我無食鹹椒的喎，我真奇怪的喎。哦。我無食鹹椒，彼個 physical 鹹椒嘛，我會食熱。你若是加做 paste anything 做牛奶啊，你 OK 啊？啊 OK。按怎鹹的袂要緊。我講聽我食番椒是按怎我媽 train 我的，因為我媽是真正𠢕食熱的，然後我來厝外口有栽雜的布攏會長遮濟嘛，然後陣陣咪是咧食阿妹欲食飯時阿妹時，阿媽就講下去外口板就無番啊番椒羹就來，我就舉一個細細个咖喱羹，了舉夾刀去外口會加加加加加加規咖喱羹的番椒咯，逐逐姊妹有你知影，食濟你知番椒羹食濟嘛，規髒嘛。然後轉來食了嚇，了我媽咧度，我就看伊，我媽咧食了，舉起來一薄，按呢加，加食了加一喙咧食，了我看伊食甲真 sedap 喎，我欲食喎，了媽講落來啊，落來之後，了我就 start 按怎 start 咗，伊就下番椒，啊不就下豆油，伊切切了倒豆油，了叫我溫豆油食食先。啊嘛，溫豆油食食食食嚇，落落落，哇！你知伊落，我真芳的，十擺不攏有真芳的。當我真 suka 了，食食我關時啊嗬，哇！把打我見薄了，我對下對條去薄，安怎咯，一一粒過來，就按呢咬一喙咬一喙薄。所以我當今食啊，真正𠢕食落去啊！我有一擺我來美國啊，嗬，算個大粒頭你看無啦，了見食，特別食落去啊，腹肚袂哦，袂疼，直直愛熱。你你食落去了的是你腹肚疼，你會你會腹肚滾加淡薄哈。你啥物件？啥物塊？耶，你你食物件，熱的物件落去。Then after that，你腹肚疼，so the 伊的 time，伊的 effect 就快。哦，食落去啊就快，共腹肚疼啦，就是講。無，伊毋是食個 maybe 2點鐘、3點鐘。啊，2、3點鐘呢。了，伊是按怎？伊毋是講請甲食，啊咪你就欲去放屎了就煞了咯。伊毋是講食食啦，本來是講放屎是尻水誠烘哦。你知？尻水倒火，tapi 吼 ring sting，我當見個關啥物嘅？ring sting。 ring sting。特別我關事啊，當見過 OK 啊喎，所以當然我無插啊，rinsing 嘛 rinsing 啊，無關關事啊嘛。所以我 after 啊，有可能啊，你若是倒轉去啊，你看到物件食見食啊，個熱個見食吼，你硬硬食過一陣啊，有可能你會食到對啊。對啊，我無插嘅，我食。看看。你白日對那是白到本來我嘅 recording 嘅時，你講我 report 下。我講，真係熱，袂得閒嘅時，食了，別去 order 一盒嘅牛奶冰啊，啉了。牛奶哦。食牛奶啊。牛奶冰啊，你 order 一盒牛奶冰啊。我當佢。不多熱不要緊啊，插煙嘅食啦，食了死死煞咯。因為我驚食。我驚喙喙食了，等下尻喙就疼了。哈哈哈！我準備對來哦，準備對來。你知蝦米事用牛奶較好，佮用水？你知蝦米事無？知唔知 explain？伊是伊個伊個番椒的熱的物件，的物件是山佇山佇肥山的，毋是山佇。哦，soluble 誒。哈，山佇肥，毋是。 fat soluble 啊。對。啊。伊個名是 capsaicin，capsaicin 是肥山佇肥的，毋是山佇水的。所以你啉水本袂，你袂，你油，你袂哈油，山佇油，山佇油，你袂搶伊走，你啉水本伊你袂搶伊走，會搶淡薄啦，你袂搶伊走。你啉你啉哈，你啉牛奶，牛奶是，本是會，你若是會得閒啉啉油的那款啊，你做做一支你那邊的吹啊，伊就走了。哦，欸，你會使到底係你去撳淡薄，咕咕咕咕咕，你噴出來嘛是伊會走咯。誒，本是上，本是上，本是上。用 cold press 嘅你 olive oil。嗯，我 olive oil 就好嘅 quality，我就是個只。 olive oil 當叫咩事？啊，好中國嘅嗬，外國冇嘅。外even Europe 有人食嘅。嗯嗯。往食就假啦，特別本是 oil 就會啊嘛，你知得係你邊個 oil 嘛是。了了啊，攏一追有食番見食十個不攏，就是咱見食十個不攏。我。英國中加講來，講個加講。我見食，我。你家己知啊？你有通知啊？我若是十，我有知，我有知。我有知，特別無按呢水，這邊無夠熱。夠熱哈。嗯。嗯，了我會食雜白烏龍，特別我袂食牛奶的熱。哦。哈。哦，我別啦，雜白烏龍這伊個熱是第第尖的，一一我會當了，了。牛奶的熱當今我袂得閒，啊，古早我會當閒食食熱的，但now我袂曉。袂得閒啥物事？Because 我逐逐逐伊小熱啊，因為我當今煮的牛奶個了啊，是黑紅毛食。啊，你無關係了咯。係咯。哦。了無關係啊，特別雜白烏龍我個少 OK，because 我切切切，我會生煮蝦米點食本有番椒雜白烏龍的。欸，我問你，你講食了袂關係是蝦米事？你老細㗎，不多。無無無，無伊熱，伊會熱，伊會熱啊袂得閒嚇。牛奶會熱啊袂得閒喎，特別雜白烏龍會熱我會得閒喎。啊，我熱熱不要緊，了一兜的時，我去買彼個人啊，世界第一熱的番椒。你講是啊？你袂曉煉煙？你袂曉煉煙慢慢食，較熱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 。有啊，我有時加淡薄，有時我其實講，哎呦，我無小心下傷濟。欸，嗰時你是第落啊？哈，了，你知蝦米？這裡來了，再講，我再講，大啲大啲，彼個 garden centre 位啦，我買啦，了我買了，我再講我一個朋友 Italian 來啊，伊伊一伊厝啊，伊會某載幾百層的啊，阮無夠伊食的喎，所以我我予伊講哦，啊啊無10歲爾，伊講按呢，食落去啊。欸，Hello。食食落去是啊出汗。蝦米物件食出汗？彼個番椒啦，世界第一熱的番椒。哦，Red Salvina。唔知係咩番椒來啦，我我有啊，我我有俾伊講有啊，我放大媽我朋友。大媽我有 post post 起去一個第鹹的，這就是我毋敢食的爾，the rest 到了我敢食。蝦米啊？蝦米？都你 post 到落。I think 佇這個這個 topic 內面啊，彼個 link 啊，我有看到。 Hang out 啊？哈，毋是 hang out 啦，哈。哦，你是講我的 topic 的 page？哈，你 topic 的哈，你 page。等我去看看。嗯，伊伊彼個啦，人叫的 chili bomb 咯。 Chili bomb 啊？哈。嗯。第一鹹的，伊捌贏過獎那個。 Chili bomb 馬來西亞啊？哈。第鹹鹹是。 Habanero pepper 啊。你講鹹是啥物？阿 habanero 無比無比彼個 ghost chili 較 ghost chili 較辣。無，這個澀啊，真正澀啊。我知，tapi tapi ghost chili 伊的伊的 scale 較懸，你知道？無無無，你看你看，這個是伊的 scale，第低啊，這個是十個，第低是 peach ghost scorpion，baru 750,000 嘅 Scoville units，了起來是 chocolate 的 chocolate habanero，這個是800,000 Scoville units。了 Dorset Naga， Dorset Naga 是飼佇英國的，這裡是90,000 Scoville units。了起來 seven pot habanero 是，哎喲，按怎講啊？這個 1 million，1 million 按怎講？百萬。一百一萬啊？一百一百萬。一百萬。一百萬，一百 hundred 萬是 10,000 啊？啊對。啊，所以一百萬，一百萬 Scoville units。了落來是 Trinidad Scorpion。哎喲，你看那吸死的啊！伊個伊個伊個。我看一些 ghost pepper 較懸過，較。了 Naga Viper 是130萬，130萬 Naga Viper。了第辣做一個的是 Carolina Reaper，Carolina Reaper 是美國的。哈，美國的150萬啊！這款毋是甲了啥物150萬？220萬啊！220萬。無，這個這個 article 講一百五十爾，1,569 1,569,300 Scoville units。喲，險甲著 stroke 啊！哈，有的有的人講你你讀 Wikipedia，你講你若是用一個規規粒的一粒內面啊，人食著會死的啊。哦，這個是啥物？這個名咩名啊？這 Carolina Reaper。 Carolina Reaper。我毋捌食過買。這是美國美國飼的。 2.2 million。嗯。 The average is one point So five。 ghost pepper 較加較加過雜白布龍咩？較加咯，雜白布龍無酸本啊，這邊。 Nothing。哈，無酸這邊本雜白布龍。哦，雜白布龍。 Habanero 咧？Habanero 咧？Habanero。這是 habanero 來，一一種 habanero。 Habanero 是第，按怎啊？第六個，無第七個，第七個是。 Out of 10 scale 啊？嗯哈，so number three, number four, four, three. Habanero 伊個 Scoville scale is about 100,357嘅。哈，一百一百一百萬爾。嗯。欸，按呢按呢按呢鹹有人愛食咩？吼，奇怪吼。哦，伊人用巴哈物件。哦，我看到這 Scoville heat 這到底咧 Greg Book。Okay. Scoville Heat Unit SHU Scoville Heat Unit。誒，等陣我我可能看者，because 是 interactive。啊，share screen。 Yeah, John，你去你去醃一條，你切，你放鹹放打彼個彼個豆油看啦，會哦。嗱，會死的哦！這個雜白布攏無啦，無酸咗這個。哦，我捌聽到這個 Bhut Jolokia，這個 Bhut Jolokia 這邊有本有賣，哎呀，住住敢食。 Bhut Jolokia，等我看這我毋捌看過。我想你切的時候，你就欲穿手籠啦。呢個 Naga Jolokia 阮。surgical glove 穿掉啦，切切切。啊！欸，你人捌切番椒了去放尿無？啊，Scotch bonnet 這邊有未？捌我捌，咱幫哇鹹咯！尿都會爛啊，真得痛。哈！我掛面過啊！哇！不知不知不知，這是哪個？這是哪個？大白布絨。啊！我切番椒驚，番椒乾。大白布絨意思吧？哎呀，巴魯克幾幾百。200 200千呀，200千，兩百，無這是接二萬。225千。二十二225萬，啊25千。啊。225千呀，所以無無甲做熱啦，無甲呢熱。你看這個死人，這個是啥物來？這個第一關的是。 Actually， Jalapeno，哈咧 jalapeno 是第一個是無？Jalapeno 第一個是。 Poblano，啊。 Pepperoncini，pepperoncini，pepperoncini 是荷蘭啊，上個食食平常的菜啊，你看啊。 Poblano, Ancho, Mulata, Pasilla, Anaheim, Sandia, Rocotillo，啊，那 jalapeno 就一邊。 Jalapeno 本 jalapeno 我去美國時，我食 jalapeno 食佚佗的啊。咁了我阿嬤，我美國的朋友，咁了看我食 jalapeno，想講我痟，最好我是上個食佚佗本下啊。 Serrano 頂住我俾 Serrano，我唔知講伊個伊個 relationship 是實際，我問我去個我去個 Asian store 時，我問個我一個另外查某就佇我邊啊，我問講，Is Serrano spicier than 啊 jalapeno？伊講 yes。Yeah, hot wax. Okay, so 我 Serrano 我冇捌食過。 Serrano。特別你看無無間咧無間熱熱啊。啊，特別佢熱本有當時問講，伊是這是 of course 這是 average 啦，所以無特定講伊用習慣咯。你你若是會使條食，嗯，食白布肉啊，較濟你是會會會使條食了。你若是去台灣的，伊攏就無用這個罐罐的，伊攏就無會用按呢款的會番椒的嘛。食死嘛嘅。啊。好了好了，OK，然後然後 OK，咱咱是食茶白烏龍，攏想法食茶白烏龍的辦法是食按怎無相無相辦法食。但我講的嘛，切一個一個一個，然後追追追到啲豆油啦，免得溫豆油。啊，你是我第一屆啦。我第一屆啦，係淡薄的，係淡薄的酸甘，係淡薄的。 Shallot。嗯。嗯。啊，無呢，你係你你你按呢款，你按呢款切切切，咱你作伊啊嚇，係淡。無聲。嚇？Hello，我真係無聲了咯。咦，我在落去 aquarium 會死有邊啊？你算呢？欸，我當佢用我 3G 你知哦。哦，做咩事咧？Because 我一去看，伊用伊去用彼個啊來 download 伊個，I knew 伊個 stream，無伊個 stream 伊個 YouTube，所以我咪共伊 share 嘛，用我 3G 咯。我知，逐晚就是你看，逐晚你 connection 無好時就是你看啊。好啦。伊看 football 這邊，這邊看 football 這邊按呢。哇！哎呀。係咪來？你你 router 啊？你咪解小咪解出嚟你 allocate，因為假如 allocate 咧，靠，然後假如做嘅時候，跟那你嘅 IP address，會較。然後伊伊伊袂看，伊袂看到，伊爬起來跳嗰陣。你你 restrict 伊嘅 bandwidth，你 restrict 伊嘅 bandwidth。 Already, already. 我阿解，你按了。係啊。無啦，我我袂使呢做，佢哋爬起來跳，誒後當咪予我來這邊講話。啊，你特別係做一個 activity 嘛。啊，了哈，了，你真你無看，你無看我較尾煮物件予伊食，了踢伊喙起來。你 better 你 better 叫啊誒，我上個英國中啦，提 fiber 啦。無，我共你講了嘛，我計起行呢，伊人鬥下咧 fiber 的 cable，鬥甲鬥甲隔壁路，搞到我位無鬥，你叫我等。嗯，起到袂講話。你愛那是有？啊，of course 愛我佇等掉爾，because 我我 baru 甲還19塊9。10塊919塊9爾呀，for 我的 Ultra，我會還，但是我無才調，伊就無。係。你 Ultra speed 係咩？Ultra speed 係咩？Ultra speed 是啊， 150啊。 150 down 啦 up 啊？啊，down。當金啊，當金啊。無當金，無當金，我無到15呢。哦，係是係。啊。你做冰 test 無？有啊，我有什麼無你較你看爾嘛，你無看著咩？等我當伊做過一檔，我你看。了，嗱，唔係講冰對講很少，講很少。啊，我欲叫阿韓講，阿韓你見食啥物物件？第熱物件見食咩？麻辣火鍋。哦，啊，閣無上熱誒，這是四川的物件。嗯，四川的，食了白。會發就是白甲胖甲，哎喲，我會對去四川食哦。你到底四川在哪裡食？啊，無啦，當今白拿就有了，伊賣 instant 的了嘛，規包的，你落落去爐內面爾，好啊，你食了就就是食先就暗。啊，咁你細聲啊，喊你聲，你就怎問呢？無，我佇 loudspeaker。咦，John，我無聽著伊人的聲個了喎，我聽著你聲呢喎。你無聽著喊聲無？哦，無喎。聽有啊，聽有啊。聽著。啊，有。哈，你有啊無？有有，ada ada ada。Yes。講無？無咧，當今阿韓聽無？啊，聽無咩？你未聽到阿韓的聲，攏別人聽到阿韓的聲啊？我聽啊，我正聽著。有啊，聽著，聽著，個了聽著。對，毛毛菇。毋是我，是我無 mute 伊，我無 mute。金子規只掉落啊，毛毛菇。哈啦，線哦，八八八月無無準啊，當今。你七個月數。嗯，個月數。了了有可能你幾集你去啊？無啦，敢若人聽著聽無著伊呢，就無鬼伊。有啊，敢若人會聽著伊，敢若無聽著你個人未聽著。伊無共我看舅舅的事啦。欸，頂次是我共我朋友啊，我欲講啊你啊，做你八字啊，無毋對無對啊，你就是人共你可能無好啊，物件你八字無啱嚇。我講毋對，我講十字。你十字無啱，你我朋友講。你咪講八字啊，你講十字，你一當叫人講五百啊，我話五百做咯，我靠！兩無叫，我講人的八字啊，人看出世幾點出世啊咩啊？八字啊？啊八字啦，咪叫八字咯。我講毋對，我講十，我講十字。我共朋友講講著十字，驚我咧，所以人笑我，但係叫我。五百，五百就是蝦米咧？ 400啊，400，400坎坷，400做成一年，一 very 意思啦。哦，咱加一個四變五。嗯，OK，來講到啲熱阿韓麻辣的火鍋，你是較食是無？啊！你捌食過四川的麻辣魚哦？水煮魚。水煮魚，水煮魚。水煮魚啊，有啊，無食。你是無食？我人無關係食的。我啊，我無關係啊。啊，怎你細聲你？那有影共你講伊細聲，我聽無。啊，咪你 loudspeaker，loudspeaker so soft 誒。我毋知，伊變 soft speaker 了。人送大家 so 怪。你的麥是毋是到底麥講話，都毋是用 speaker 講話？你麥咯？韓國話你等，你等啊。我 OK，等我聽著。會較大聲哈。哦，OK。閣再細聲。啊？OK。你知你麥到到落搜看？我知啦。而家你規粒電話吞落去嘛？有。你搜看你麥。等陣等陣，我去夾我的 headphone。欸，我準備都倒轉來啊！tak ada啦。我準備早早倒轉來了。得閒啦。那這講又無滴了。我準備緊食咯。雪糕無滴，欲死。我第暑假食，哎喲，我沒人欲死。來來，你講先，你緊食咯。我第緊食熱咯。你啥物物件緊食？你想著熱物件，你特別食啥物物件？想著熱物件，欲食啥物物件？啊。你啥物食熱熱過件啊？熱熱幾件呢？死咯！我舊擺時真誒，有一擺時真興樣，彼個台灣麻辣香腸的。哦，係款嘅。超級麻辣香腸的。超級麻。哈，超級麻。超級。啊，你有影鹹甲，佮你講啊，我寒阮飆啊！哦，你食爽啊？食較爽爾，規人較較爽爾。流汗流汗咧無？哇，流汗啦，直直流啦，流到半死啊！一數下數下數下嚇。哈，過了咪就早起起來轉了時就知啊。啊，吹吹火啊！啊，袂疼是了。 Ring of fire 啦。哈，就走無火看著。看你上下你你，還是講你尻喙吹火啊？我食熱，我會食熱，我有時就講有家己有一个雜白布龍啊，啥物我都舉來教啊。啊啊！你不是教成個話呢？其實你講呢個快，我共你講一個好笑物件啦，我人細漢的時的啦。啊。這个隻煎的牛奶，佇PJ 位啊，state 位有一个個人啊賣煎的牛奶，真正好食，愛 dry 的啊，tapi 啊，真正真正鹹的，鹹甲按呢啦，你會流汗佇塗跤的。還是講的，還是一種的會鹹啦。所以食了。鹹是辣是無？辣辣。是。人講鹹椒咯，人講番椒啦，其實是鹹。我講番椒。啊，我嘛是講番椒。番椒哈，所以伊真正真正真正鹹了，你食個流汗，佢不要緊啦。Next day 是你就是鹹啊，你莫成勁椒，係咪叫鹹椒咯？啊，白。了的時你放屎時啊！我聽無著阿韓講話有影是啊！我都毋是阿韓。我都記得無啊！我都係會講話。無無無笑啦，叫咩？係咪？你有你我聽無著伊啊，該怪一咧。佢你是正講來。我聽無，我冇聽無著伊，真的。你是啊，something wrong 啊，去學者，去學者，係咩去學？好勢了啦，又頭我聽，頭我聲都聽袂著啊！聽無查某的聲啊！你 filter，你 please take the female filter out。 Female filter，female filter。所以啊，所以咪是。啊來了，啊有了。放了喲，放了，哇！真正真正跳跳，because 我家上個起火啊呢，你知哦？你做咩？走去，無了，哈你一搭，哈你點聲時。我蹛佇我的家己人的厝啦，你伊 aircon 啊，蹛佇跤的無蹛佇樓，無去懸懸的，無佇彼个房間懸懸，你知哦？然後我人，等我人個了囡仔毋知幾歲爾，無幾歲爾啊，咱個不要緊，去 aircon 的位吹予伊冷，哈，所以放喺尻喙。你是講尻喙放屎做行嘅時係去 aircon 係你尻喙來講？哈哈哈！去 aircon 會吹予伊冷。我嘛真芳咯，味道。耶！唔是一人按呢做，because 個了唔對嘛，個關幾大個嘛對嘛，所以個了個了紅起免放咧，aircon 吹尻喙。耶！規若蕊規若蕊花向掉 aircon。 Chrysanthemum 向掉。我笑起來個愛笑呢，較古細漢的時啦，就歹死啊，aircon 我人嘅 aircon 吹予冷。阿阿漢你佇啉咩？啉 Milo。你買你看啊！你咪啥物啥物款？我啉都是酒的。無無無，我毋是欲問你啉酒啊！你家己食番椒在落啊！哇，good 啊，這句話。我講你特別，食番椒在落。我看你後尾後尾物件來是啥物餅咧？你去飽飽的 murukku 啊！哦，今日我看，這都我看。啊，好多看。嗯，飽飽 murukku。哎喲，真係貴啊！這邊，他真正我食了咳緊衰。是啊。你忘記買啦，再講。你會記哦？我直接共人講，我買啊，我共你講買一包轉來，內面空空，伊个 package 啊，真正空了，內面敢若是空來，啊，了了，你拆起來時啊，毋知有寸一寸爾，你知哦？哇！我兩半較加啊，that means 按呢貴啊！我直直食直直罵，食直直罵。伊 tapi 伊就欲擺雞，就欲胖胖，無伊會脆嘅咧。是啦。知，tapi 伊內面啊，無你一寸懸爾，你知哦？你看著少。我買是一斤一包一 kilo 的。無啦，毋知有毋知有50 gram 無啊？一 kilo。哦，我佇 Port Dickson 買，我揣著，予我揣著一 kilo 的，我就買轉來啊。哇！閣貴甲愛死啊！我直直食直直罵，食了三個，無食了三條頸呢。我欲看，我欲看，阿韓你你厝啥物件熱的，我看。熱的啊！來來來，予你看，予你看。我去阿韓的床桌位看。啊，這是我的媽家己家己加啊，我加家己加的番椒。哦，內面啥物物件？啊，上較雞背的薟椒咯，有椒，有蒜，有蒜頭，水柑，有蒜頭，用啊用椒椒的咯。哦，我捌頂次是我媽來時我我有做本啊，我做 actually 一塊好食，我做嗰啲成啊，tapi 我用青番椒啦，無紅的番椒，即係用青番椒。你咯 serrano serrano 這裡吼，我加加薑加加力，我係淡薄糖了係 lemon 我無味甘啊，所以我係 lemon 啊，係淡薄糖好食哦喲，這個幾難食啊，未了未。英國中我予你番椒你食了未？食了。欸，你佇食咩？我看。小小結我未記共你講，會使會使予伊較清。我看你食咩嗰種？我食肯德基。哦。我昨昏我轉來想換，我分段。你莫無下落來。我昨昏我分段煮我轉來按呢換，所以我去肯德基買一個甜包。你買一桶啊，食較緊切啊？一桶咯，10塊咯，昨暝我就食四塊了。哇！哇！欸，你知我是個食啥物？我是個食 hot wings 啊。哦，熱啊！欸，熱你講到熱，彼个嘛是啊，馬來西亞有 hot and spicy 的。嗯。哦。嗯。tapi 這邊這邊啊，英國彼个 hot wings 誠好食，你知哦？哎呀，真有袂比美國的啦。你若是欲食 hot wings，你就欲去美國啦。美國的 hot wings 真正好食的，人第好的啊，燒甲你會燒甲你會煎煎的啊。你就是閣欲去啊，美國？後年咯，後年咯，後年。後年你去買兩桶轉來啦。好。你做你食。欸，我家己做，我較較濟是啊，這個叫咩哈？大粒頭叫咩？Hot wings。 Buffalo wings 啦。 Buffalo wings yes yes。啊，我家己做的啊，我做兩種的啦，我一種的是 wings 是煎的，然後我做一種的是 grill 的。啊，然後是我做家己 sauce sauce 是用的嘛，你咪是買咧 Tabasco sauce 咯，Tabasco sauce 你摻加啊 butter，你 melt the butter 摻加。這 Tabasco 入去，你啊 sometimes lemon juice 淡薄呢，然後你你我家己本身我家己加淡薄糖，還淡薄甜淡薄。啊，我這邊係糖的，啊無 Tabasco 傷酸。啊對對對，然後你你摻你係淡薄糖，伊 balance 伊味素，我告訴個只，然後你你 toss 你煎的雞還是你 barbecue 的雞，你去 toss toss 呢，喲，真正好食誒。欸，來隻加隻，係咪 Tabasco？咱馬來西亞是四種的，有一種哈。啊哈，你沒有 butter，我毋知 portion 我毋知按怎啦，你家己。我袂曉，我家己壓壓壓呢，逐擺成啊。 Tabasco 牛油佮糖閣啥物啊？Tabasco 牛油糖按呢款的咯，按呢咧真是款啊。你講水甘啦嘛？曉水甘曉？啊，水甘。有當時 tapi Tabasco 呢酸啊，裡面呢。啊。然後然後也去也去滷啦。無無不不，你你你煮好了你雞曉，你共啊，有時你共倒入去你，沉沉沉起來。啊，你共 toss 攪伊攪伊攪伊。哦。所以你你 melt 你 butter melt 你 butter 了，你倒 Tabasco 入去，然後你就欲 whisk 啦，你係，然後 whisk whisk 啊，所以伊袂成個 separate，然後你共它攪一下，然後然後呢是你個淋落去你雞了，咻咻咻倒出伊焗伊個雞哦，即係做，啊你係你你愛做 blue cheese dip 咩使？唔係啦，blue cheese 臭臭臭細。咩啦，得度臭。誒，毛毛菇。會啦。毛毛菇來是我做。講講講，嘅 blue cheese 係講下講。 OK，我是cream cheese 加啊，你叫咩啊？豆嘅 milk 嘅你啊。啊啊。水水 buttermilk。buttermilk。是 sour cream 啊。 butter 是 buttermilk。 buttermilk 嚇。啊，buttermilk。嚇，buttermilk 了 mayonnaise 加啊 blue cheese crumble，然後去攪攪攪。 OK。哎呦，我介曉咯，我這暑假是食物件，講食物件。嗯，good 啊。你都做啊，要俾食包嚟食。然後誒，等陣咱講話別項物件熱的物件，哈，這邊啊啊，上個咧 South American 啊 Mexican 的 food 本是個熱本的有當時。特別伊伊人的款的熱，還是一種爾。伊熱。伊人的熱是卡拉邊的熱爾，按呢款的熱爾，無啥物別的味素，啥物款的款物件物。有咧有咧，有特別有有 roast 伊的 chili 啊。啊！番椒啦，又去 toast 啊，吼，伊較有啥 smoky 的 flavor 的咧，人會會熱啊，你無食。咱攏講別項別項，伊 actually Italian food 是本熱的，Italian food 是咩？啊，你去食咧 Sicilian 的，較 Southern Italian 的 food 咧就熱的啊。哦。伊無講熱甲成個人咧燒熱啦，特別本是熱咯，樣係只濟咧，像啊，淡仔講咧 pepperoncino 伊伊 skill 真嘅，特別樣你食煮 pasta 時候，你使吃三淡薄咧脆，咱食番椒乾加脆咧，可能。啊，你去做麵嘅時候，做 sauce 做麵嘅時，你就下淡薄番椒落去啊，可能。個別項咧，叫人家椒我啦。既然食哦，食講咧袂，哇，伊是 spices 啊，桑膽桑膽。今日我食，今日我食有哈，spicy 啦，伊 spicy 毋是講辣本，特別辣本有，較濟辣啊！我人這邊嘅鹹食哈，你若是叫，伊是叫麵，毋知做咩屬於鹹人啊，食暑假，你若是叫 mild 嚇，我平時是叫啊，我是 order mild 嘅咋。但是你叫 medium 還是叫 hot 啊？樣是過頭了，過頭了。哇，他們有哦，注注注注。 I think 是大。唔是我人有人困去。右邊啊！右邊右邊。右邊啊！咱點點。要。伊咱咱講你一人講係哦，人哋一人無 reply 你咪就是伊嘅。兩大大聲，可以叫。右邊右邊右邊。應該啦。 Baby 是名等等啊，名等等咧來講咧，你見。我有佇前聽到，我有佇前。我冇大聲過，我聽人講了。又變了，姐姐啊，伊姐姐，你聽到咩？我聽聽到是講你聽到困去，但係你看就聽個大聲過右邊啊。是咩？OK OK，你你到底聽一個個。OK，啊，我們每個對啊，名等等，名等等，你你自家食落啊咩物啊？你肯定冇自家食落，你冇食落。係啊！哦，你你無食落，你按怎好啊？你你按怎食叻沙？我有食物件會食落嗎？你食叻沙無食叻沙？咖喱麵真少食咯，真少食。我咖喱麵咧？袂無無，我無食咖喱麵。你蝦米物件是食第一熱啊？你福建麵。哦，你無係番椒啦，福建麵。無啦無啦，無番椒啦。哦，所以湯內面熱就是。對對，嚇。係麵熱的咩？福建麵來的時，我直直下伊個番椒淋伊個了內面。喲。欸，伊無食熱的，真有人無食熱的，人咪講話無食熱的人告訴，人敢若食熱的人會來啊嘛。 No, even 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 彼個 black pepper 的熱阮無食。胡椒咧，胡椒的熱。胡椒有咯，成你你平時你煮物件，你下都無胡椒，你看有食啦，but I mean 你食食食食你熱菜啊物件我無食。哦。誒來啊來啊，啊阿莫丹，唔是，王來，唔是，啊萬光。大家好。哇，講㗎了。榴蓮榴蓮啊！榴蓮喎。是我的朋友啊，在食一個我直直要笑，伊畫面笑袂起。哇，誒，OK，誒，我，哎呦，萬光啊，你，確定我會問你看見食熱物件，你笑袂變？啊，所以你無食熱的人，你無食熱的人嘛是，我在觀光家，我有一個故事，看你欲共人講插幾條熱的故事，這你。較陣咱講，較陣咱講，講啊！不啦，你故事下。啊啊！阿仔插粿條啊！阿仔插粿條啊！一等等講，你你無食熱咧時，成個平時食這物件，你嘛 miss out 咱按呢這物件熱的，是啥物件？本有正這物件無熱的嘛，I mean 啥，你插粿條有的人是家是插粿條就食條番椒濟濟，像像我媽呢，反正食條番椒濟濟，較好食。啊，但我嘛叫無番椒的咯。你伊鼎是熱食就淡薄你 complain 咯。別啦，別啦，別啦。那你你你來美來英國嘛是好咯，然後物件無熱。嗯，我無食熱的咯，我無食熱，我一落來無食熱，我細細漢起我無食熱。哦。了了，你有啥個有哩物件啥個講？啊！你成日講福建麵嚇，嘛你講福建麵熱，你會硬硬食安尼款的啊？你有成成個別項物件咧，你成日你食咧杜拜這個 sauce 無食啊？啥物杜拜？你去放醋啊！放醋！你知唔知？伊毋知，本來伊就無食，落人毋知。Maggie Maggie 這個 sauce 食。 Maggie 這個 sauce。無食啦，無食，我食 Maggi ketchup 咯。哦，你雞飯雞飯你溫豆油呢？雞飯我有食伊的番椒咯，溫淡薄淡薄咯，我白我未食濟濟啦。哦，應該雞飯的番椒誠芳的嗎？啊，是啊是啊是啊，你跤喙熱啊，是腹肚熱啊，是袂打鼾熱是熱袂打鼾？喙喙我舌。哦，你腹肚食一罐油啦。食一喙，攆一喙。聽你喙熱，你就會關事的，你慢慢食較濟，食較濟，食 training，就會關事的嘛。夾地巴刀去啊，到撳掉巴刀。來，英國上我人 train 伊。愛食干的，按呢食干的艱苦咩？好，好食。 It's a enjoy 物件來。 OK OK，當叫我我我我問右邊個右邊。啊。你見食咯啊？見啦。了，你見食蝦物件熱？我我無我無喜歡食食雜的烏龍，青青的熱，我喜歡食種煮過的番椒的。哦，牛奶啊，兩包。啊，個種咖喱麵番椒，煮啊誠芳的番椒。哦，哈哈哈。我無喜歡食青，我無喜歡食迄個番椒青青味、炒青味啊。炒青我是食芳的喎。無啊，物啥青啊，菜味啊，我無喜歡味。我講加雜的不攏加來食呢，加來食。啊，我無喜歡咯。了，因為番椒醬我無食的，因為我我喜歡食彼種真正熱，因為真熱 OK 啦，就是番椒醬我無食的。番椒醬是按怎的？你杜拜的番椒醬是？normally 我食少食番椒醬，毋是講無無無無物喜歡食啦，無特別喜歡食，特別會食啦，是講調啲。雞邊有食有食。雞邊番椒你無來炒炒青咩？伊有係你隨講麵，所以食無按呢炒青嘛。哦。啊，你有試過嘛？然後有時自己食白白，好多像啊啲花椒啊，啊啲四川白啊。啊，彼種食好料啊，我自己食。我想之前之前我蹛有陣時有去彼個中國人的店嘛，樣有時樣麵吼，樣係種番椒啊，樣做啊隻番椒油反正，我是教誠芳。啊哈哈哈哈！啊，我想我我家己有厝阮腹肚整有一罐，然後大家有時煮 Maggi 麵啊。講乾撈麵是家己家己加卡落去哦，誠芳的哦，我是家種芳的味啊。你是你是有拄米過啊？伊啥一抓油，煮油啊，有豆豉啊，番椒油，啊，番椒油，安呢咯。嗯，我是家種的咯，我是家芳的種番椒啊煮過的。嗯嗯。嗯，我食過番椒第一屆，當時食規日面麻個了去種。會啊，會。會啊，我食食一番椒，咖喱麵番椒係個一番椒，我食食規面麻嘅，起來袂袂得閒坐來邊休息，坐較走。有啲串咧咧，落個拳咧，搞搞。啊，棒光咧，棒光。我我屬我古早佇檳城時是 suka 食食白龍哦，然後來到墨爾本了，一個朋友帶我去食頭一擺食四川 food 的時，我無 suka peppercorn 的。哦。 Then 嘛個，爸爸是咧味素本無 suka，了我朋友就共我講，你慢慢食，你慢慢食，食了你會見的。啊，有影慢慢食，慢慢爽吧，你啊來 Brisbane 啊吼，我什一年啊，加了無哈無食就 peppercorn 我該 miss 爾咯。哦，你那個現在煎買買彼個啊，買彼個伊伊料啊，佢個誒無啦，並無吹好四川 restaurant 咯。哦，真有是講我嘛。嗯。其實而家這中國人過 Brisbane。對，有到佇 Sunnybank 會使，無如我到佇 North 樣到佇 South 會使嘛，所以較遠淡薄啊。你你啊來講起咱個 Platypus 落來。咁啊，啊博士了。有哈，搭博士毋知是去 computer class 還是博士毋知啦。博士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 咁未似樣咪病。啊，誒，等等等陣，喂喂，咩咩丟扣啊？等陣啊，等陣啊，落個個講就食。Hello。啊，頭擺你名長長吼，你講你無食落來嘛對啊？我頂走啊。啊，唔。誒。 Hello。名長長伊 mute 去。伊 mute 去。哈，閣一個我 suka 食的就是食彼個釀豆腐的時吼。哇！我今日專術術哈番椒彼個哈。哈，我術彼個爾，the rest 敢若我無食的。哈，你是無熱的咩？無熱啦，但是伊有彼個臭青臭青的味嘛。無暑假。番椒你水些臭青啊？哈。我無講是講彼個用用用哈，釀豆腐，釀豆腐了，哈那伊伊你自擺番椒啊？哈，自擺，哈。自擺番椒。自糊擺鹹椒，自糊擺鹹椒。糊丸。啊，伊糊丸的肉醬肉醬。 OK OK。糊丸。講個成自擺。哈，自擺呀。好啦，特別你台灣，你人台灣嘛，啊，你人台灣嘛，伊真正 suka 食熱，特別伊伊有一個像講，伊伊看到一個長長的番椒啊，伊真正吉利的，伊袂活本的，所以你伊食物件，伊袂看到伊的番椒，伊袂看伊掛的番椒，伊本袂看到。所以就會 mash 下三百款啊。哈！伊都欲哈，都欲加起來，啊無都欲煮起了，煮了摻起來，佇內邊伊牛奶了，伊家伊家食。看過一個人哦，毋知啥物事，毋知啥物事，哈！無細漢時我想伊的阿媽去去去嚇伊，也是去燒用用用番椒燒伊，也是啥物。睇你想看了伊袂哈，伊驚伊袂袂活。我之前一個朋友吼，我帶伊食彼種。你看起來紅紅，但伊無物熱哦，伊感覺食規身軀汗。我帶伊去食叻沙哦，伊食介爽，特別講叻沙面係雜白烏龍的，伊閣伊閣是食誠爽彼種。特別像福建麵，係咯福建麵，反正看食紅紅哦，伊伊看著紅紅，伊就成成驚咧。哦。問我你講了未？我告訴。我無講就告訴，because 單路嘛。哦，because 我我 nephew phone 我成個 emergency 所特別。你有啥物故事？啥物故事？啊，咱去博士，咱去博士嗰時，咱有哪行對過彼個博博來的對面的位。對，你喺留意啲咱去食嚇。咱去食，咱去食，咱坐佇邊啊，桌頂去插的插的就一個爐的邊啊，佇桌頂啊嘛。伊是伊是用火炭吼。對，用火炭的留意。我做咩事？了，伊插咱怎啊？伊插插這是這。等陣，等陣，等陣，這這是布老迪古是白來是無？白來對面。布老迪古是白來對面。啊，咱特特擺去遐咧等。但伊毋是對對對面，伊是較斜較過去，但伊毋是咧講那會間的，伊是用那個阿背賣咧阿。伊是伊是大隻迄個萬山河隔壁。啊對對對，藥店隔壁。對對對，萬山河隔壁。啊，蘇綠木咩？欸，伊個炒粿條真好食的喎。啊，真正真好食的。了，是炒人的，是人叫啊袂啊，是人看著伊。人佇等，人佇等，然後伊佇炒別人的啦。你咪是炒炒。炒粉椒，你講咩啊？伊伊伊毋知佇講話，人聽袂著，講袂特別，伊佇講的是炒炒炒咧，反正嘛起來嘛嘛會搶來做來較笑咧嘛。有哪講話？媽！我咱落來看來看去笑到袂當。你唔可以來較笑出來走路啊！伊較無較笑出來。伊無較笑出來。伊是講係，係啊，那個，一直一直講啊。我想講你咪講伊較笑佇內邊。係啦，我想講伊講較笑佇內邊。笑落去點會變做變做妓女哦。耶，娘娘，給你給你清嘅。你講講食番椒啊？你知我是個去一個粿條湯食，食粿條湯啦。然後我覺得，了逐過，伊予你番椒食少。伊老客頓啲老查某會查某？毋是毋是，我去別位的，伊的番椒，伊伊係伊係番椒囝的啦。了你知知，逐過舉來番椒食少的嘛對。啊。了嘛講咯，你我會使家己來崁哦。伊講，咧是伊伊的啊人嘛講，欸，你舉啦，你舉，help yourself。我嘛是崁咯，崁崁崁，食到我爽咋，崁了食了了，閣無夠，閣去崁，崁了閣去崁，咱直接會。喲，你你是食鹹椒，無食粿條啊？食番椒配粿條。了時伊伊的後生啦，即阿強的阿強的後生啦，伊來問我，安弟安弟，你是食粿條，若是你食番椒，食番椒。我是食番椒配粿條啊！啊，伊講你是食番椒還是你食粿條？伊問我呀，了我講食粿條啦，伊講無，伊講伊講我看你是食番椒配粿條，伊講我哎笑害死。 Actually，就講好餅啊，我想番椒起價啦，無無便宜啦，真無。上路啊，這個你改嘢，容易鹹鹹鹹椒羹一キロ14塊。上路啊！我無生意啊，我食個了啊，我無客家啊，我食個了。無啦，無毋是毋是，如果說我人按呢食了啊，伊予我食的，我個較日濟較日濟。是只芳的只，伊人的番椒啊，用切的嘢啊，了了，我你配幾道湯啊，看你咪是用豆油混的，是毋是？哦，真好食的咯。只芳的咯。我一頭薑啊。那邊的，較了大白烏龍，較了伊個椒青，較了我淋那邊去。啊，我本是想我淋個落去。啊，我真喜歡食啊，係半頭薑的番椒，半頭薑粿條。哦，他根本無夠。當肥食。好料啊！你款食。食對嘛，食芳咯，薄的比較食芳。你魚喙湯是食熱啊，你才湯對啊。是你熱熱時啊，食落去啊湯一下，哇！嚇，按呢熱我 OK 喎。逼切哦，只講逼切哦，聽了該逼切。啊，你去問，你去問阿強的的阿仔阿阿妹看，伊就特過問我，安弟，你來食番椒還是食粿條一道？啊！但係水滷番椒無水粿條類。是啊，粿條啥？番椒一碗啊。嘅番椒六六箍。欸，我看有一項，咱去食肉骨茶的時候，咱家己攪的，你有家攪彼個，我是較係蒜番椒蒜頭。欸，豆油。豆油，哎喲！哦，你好料。食咧起天的。哎喲，欸，我而家食白布隆的，成個撐的糖咯。係啦，轉轉，你睇食白布隆有兩項款的咋？嚇！有一種啊，較芳的，短短，斜斜短短了啊，伊就是長，就是長的位啊，伊看天的，伊會番椒，伊番伊番椒無啥落來，伊番椒看起天起天的了。指天椒。指天椒，嗯。芳咯。哎喲，伊食芳啊！我若是一一粒有籽都攏食，予我一下使。種 purpose 食嘛。使，別使，你別使 import 的。響響過響過阿本的無？阿本的無？Again？是阿本的無？阿哥啊，你若是著辣，你若是著掠啊，你著 fine 啊。無啦，我問得家做呢，我若是家我實在做了咯。阿本是唔是這無？別個有錢嘅人啊！阿本的無真響嘅咩？你唔知啦，這個阿本的無。我冇 gusta。哎呀，explain。I don't know what is 阿本。我冇 gusta。真係毛毛菇來 explain 者。我唔知是最最阿本，我媽都講嘅，特特擺伊，我人做規份的物件，伊無嚇，我人做規份的物件，我媽嚇，我媽都就問，哇，你人響過阿本的無啊？所以這個物件是 from 我 mother，I think 而家搭一代傳落來的，我冇教，大家同伊人講啦。哦，我見佢學見個照片，敢人知阿本的無啦。阿本的無。特別我人是講響啊，我是講響甲老鄉。啊！我講響甲老鄉哦，哈。我這較錯了，我當時較輸本的。響啊響甲阿本的無。無響過阿本的無響。唉，嗰時感覺阿本的無。你人捌看過人食飯批番椒的？我爸，這部番椒羹切落去，豆油切切落地。我免呢，我一頭夾喙夾，我夾一喙啊，背一喙。啊，咱夾咱夾手本。無，伊是我有一個 friend 啊，我有一個 friend 啊，佇正本的啦。我有陣時我家出去的時，我叫成整只出名咧叉燒飯的彼物件嘛。啊哈哈。然有陣時有陣時伊哦，伊食到尾尾哦，伊的叉燒飯無咯。你頭哦，伊個彼個拍生的番椒，養的番椒啊，伊的番椒彼個辣椒油啊。哦，香咯咧！伊規個養落去，參伊參伊飯個了呢，哦！哇，好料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 ！你啊，那好料，好料，香咧！哎喲，我愛。佢加加佢加著伊下味啫。哈，對對對。上個三百膠半年你看下咯。真個理啊，真個理啊，看。我講下。我食啊。我阿本就無了。我朋友行，又要割好啊！在你咩咩？冇得教。教教啊！哈！八月了個教。伊到落去。伊毋是伊到 LA 行好啊？特別 actually，伊是4月就行到，特別4月本就咧，because 伊放唔見去，所以樣放特別一 special 的籠啊。伊放唔見去，伊無你甲將近4月4號，伊 stamp 4月6號，到一 post office 啥物4月幾個到啦。然後我無你甲，我無我現在聽日估我袂記啊，但我變過去無你甲掛掉。我無開。我當我當然無你甲開。哇！那邊有紅包鐳哦。係啦，我看紅包，哎呀，無今年呢。死裏邊。啊！哇，水本啊，伊個白虎病的啊。啊，伊個梨湖水。啊，水本啊。嗯。買好猛，會好猛，會較水。搖搖啊！今年是小搖。小搖。小搖。對。啊，來講個這番椒。啊，就是講無講過啊，番椒。走走，愛走啊！啊，右邊，OK OK，感謝啊，右邊。啊，咱甲 plan 看啦，明年。 OK OK，好好好。我走來再諗，我這擺覺得，我真覺得真個逼清啊，佇台灣佇講那幾。哦，OK OK，咱個講過，我欲共萬光講，欲萬光，無聽著得嗎？萬光啊，我明年16年對馬來西亞時，我欲安排吼，欲做一個旅行團。我聽著，我聽著，我聽著。你聽著啊？我開了聽，我真係是我開了聽。爽我爽我話。爽爽。冇拍過啦，得啦啦，拜拜。拜拜拜拜。哈咪旅行團我無聽著。哈！我準備免來，我準備。超死。我講聽啦，我要做旅行團條，是三日到啲檳城位，啲 bus 去無上無上檳城，within 檳城，那個到啲檳城，再加去把把海加去怡保位咋，然後困一暝到啲怡保 hotel 位啊，嗬，怡保個食無去食食食個落 KL 去了之後，食食食食啊，嗬，那個到啲去 KL 個困一暝，那麼但是個坐 bus 個再食食食到對來檳城到對。哇！食死滷啊！嗱，我咧會水巴小，咱水巴是咪一頂最其實一頂對是兩頂肥。 John, John，冇 John，按照你愛 south down，按照你買 north up 咧。到吉隆坡去啊，because 我都唔是到吉隆坡嘅人。冇，咱都檳城去嘛。哦，去暹地啊？看啊。你使本啊？係啦，我欲去怡保啦，人欲食怡保物件。我 prefer 怡保。芽菜街啊。暹地就冇。芽菜街。雞絲河粉。有了，誒，誒，冇雞絲河粉去檳城食個好食。係咧，啊，係咧，啊，對咧講嘅係大人嘅係，啥物大佬？啊，大頭蝦好了。觀眾大人。泥崩德包。大人泥崩德包。喲，好了，我好了。使去買咧淡半你買餅喲，你食看啦，哎喲，我睇 imagine 到我就 enjoy 咧，三日。等陣等陣，你幾個？去馬當食。等陣幾個？三日夠。等陣等陣，你幾？真係幾貴啦，講 plan 幾貴對，嚇那一六年。一個幾貴下應該點九月？你六月、七月、八月、九月。 Either one。啊，9月啦，9月較好啦。9月有可能9月，了啦對。9月啦，我會來參個人咯。好勢，明年9月對來拄拄好 election。啊有影，是。唔係啊，伊人拍甲亂啊。個愛食個驚死咧！ election 咩？冇啦，講笑啦。哦，嗯，我咧真係唔要緊咯，佢咧對去坐坐有嘅 bus 穿有嘅衫。就兜無趁錢啊，就落夾個了病。 5.0。就是啊，食咖喱杯。佢咧食咖喱杯。你唔要叫太食本嘛咖喱杯。有人看到哦，咪檳城嘅彼個搭卡車的大話，予人裝燈。係啦。哦，是哦，是哦。這啦個有影。哇，這啦個外街嘅，因為有些是有放出來嘛，這番仔，這是番仔囝來哈。是咯。伊個面，伊這是 CCTV 有翕到，你個大人的門外口畫本，大人的車畫本。哦，I see。看馬仔會掠伊啦。欠拍鏡唔知咯。哎喲，馬達會掠樣咩？馬達伊only 掠彼個無做沙拉的人啦，做沙拉無掠。阿韓阿韓阿韓，咱點點咱袂使講。哦，啊，咱的 IP address 都這邊。哦，是哦。你不記 address。你你 address 到這邊嘅，冇啦，咪我，頭晚頭晚咱講咩話？食哩食食啦，食三支。我無講幾個月、9個月哈，9月啊，有可能是講英國中下來講啦，英國中有興趣來講啦。了9月不是較暗晚啦，因為9月是我會 collect 我 leave 嘛。了啊，because 我5月時我閣著去 somewhere，了 maybe 9月較暗哦。了9月是講咱做9月來講啦，咱閣會使慶祝啊中秋。食月餅。食月餅。哦哦哦哦哦，Moon Festival 啦。中秋餅。做燈籠比賽。 Mid Autumn。喲。那一人就燈籠一個。放孔明燈。欸，那阿 John 你燈籠下火啊，曉？係啲巴士糖啊，靠！耶！成個死人車，死人車啊！出山嚟我出山啊！我笑應我頭先，阿 John 的笑應，笑車頭的笑應，死人。阿 John 啊，行路的阿尾啊，你坐了阿尾條笑應掉掉車頭的。予人看，予人看，哦，這人鬼神，你看啦，mini bus，欸，伊煞過，哦，好笑，好笑，好笑。你想看到老拙啦？你看你想看咱一陣嘅，可能就在去到老拙，我知哦。會縮啊！按怎唔老拙，按呢笑住佢。他只不夠啊！我哋咯，咱去挪節，啊，咱去得一個 resort 會去啊，博迪森，什麼有爽爽嘅博得落爽爽嘅。博迪森只只只學線呢？學線啊！袂袂濟啦，我去一個 resort 真好真好大，伊个 beach 是真清氣，伊水嘛袂歹啊。欸，阿是，咱莫啊，咱莫去彼个咧，咱愛去彼个啊。有啥物食啊？去東邊去登嘉樓啊邊。哈，登嘉樓。東海基本真好，東海基較濟物件食。去食沙打，去食 keropok lekor，去食沙打。 keropok lekor 是上個食到邊度的呢？你唔知？環啊？烏蘭啊？番啊，番啊的 keropok lekor 是煎的，長人 keropok lekor 是脆的。脆的哈。哦。啊，了食沙打沙打較好食，沙打真係好食。我毋知攏講啥物啊是，所以我毋捌去。咱去到哎呀三日，無五日小濟啦，五日小濟哦。我是講欲做啥人較會。三日啊，三日啊，三日。對啦，你五日啊，有的人袂客氣啊，了。It cost for Malaysians 本較懸嘛，對哦，咱對咱。咱三日啱咯，咱三日講咱咱三日一早出門啊啦，了早起食個咩？欸，咱就欲揣無相位無相位，就欲放屎的位。有 rest stop 嗎？你愛揣彼個巴士有有砧板的咯。小膽。袂當今砧板袂使放屎啊，你知哦？哈？巴士砧板袂使放屎。我 somebody 共我講嘛，除咗你巴士有砧板的，我講砧板袂使放屎啊，毋對啊？那個有呀。啊。有有，馬來亞巴士砧板都袂使放屎了嘛。啊，馬來亞有巴士有砧板的嗎？我逐擺坐巴士，你叫咩？我逐擺坐巴士叫咩位色的？位位色的啊，叫啥物啊？哈，蹛咧 Queens Bay 彼邊去的。哈哈。無冇白的林姐 Aeroline Aeroline 有砧板咩？有。會使放屎哦，袂袂使放屎。袂使。哎呀，就就欲放屎本啊，內面巴士一連巴堵死，伊個伊個屎飛起來。咚咚咚咚咚。啊！愛較三三日啦，我看一日蹛檳城啊，喊一日走佇食食，阮食甲你死啊咯。特別無，一日你檳城的人是免食了，檳城的人是凊彩頭頭食一餐的，然後就塞行車了。了，因為人人若是蹛檳城是另外，咱檳城人另外去食無相咧。你免免 organize 呢團的啦，團是講通過名過 hotel 過看著幾個故事講，然後個較老作嘛，所以咱去咱去入檳城淡薄食一項爾，然後就會使去出車出外撲食。咱按怎做？若是你出的是70人，所以是72人，按怎做？我做檳城福建幾個數咯。無你你70人特別驚內頭，手邊都揣對嚟。無啦，咱咱咱咱咱，你看我三日有哪招我啦三隻老作，你知道？咱暗暝時咱去到啊 dinner 了嚇 hotel 時佢才拍 call 咁呢。啊，咱 hotel 若是濟人是咱包個了咯，若是無來講人講 complain 人亂。包包規個 floor 啊！規 wing 嘅了啊，落嘅了規 wing 去，好啦。人條條鹹樣嘅。爽啊爽哦！我因為我直直 imagine 我哪愛啊，當今。特別若是較歹做啦，兩隻車你愛走來走去，你逐逐你 stop，你愛落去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 ，然後我人佇睏了咯。嚇？怎睏？嚇啦，了。你落時我人睏啊，你落時我人睏啊，啦，你一人一。你都啊，進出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 啦，進作進作，嗯。啊啦，我我講聽，咱是按呢，我有哪去是咱無想 stop 嘛，免講逐逐久久 stop 一擺嘛。我就換車了，而且我到底我到底腦頂，哪哪有呢濟人咩？特別有。嗱，咱若是講路頂車來講，係咱個 VIP 者，一頂三幾人來講，係我頭先夾夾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 。你若是一客車去到咧板山的客車，這時我閣換車咯，去另外一頂時啊咯。你 every time 咱一客一 rest 一個 stop，才接物件，做都換車咯。 That's why 我人講，我人有趁 rest，你無趁 rest 咯，because 你一你夾這邊，又夾彼邊。究竟我驚夾的，我免驚的。如果當我刺激呢？係呢個美國的時，你喙歪去啊！一做。啥物件？你夾夾咧，切你這個美國的時，你喙都歪去。我免啊！我按呢坐年啊，我夾啊你物件，我免我。我 practice 咧坐年啊，40、40幾年啊，夾夾夾夾夾。你驚袂歪？了哈，要緊是欲揣砧板爾。我驚講咱食咧坐啊，吼一半半落去。你會使隨彼个 mobile 砧板對路咯。冇路過咯，actually。冇路過。頂到我時我時時共南西講啊，我頂到時 idea 食一年整路嘅嘛，咱講過。我共南西講，咱隨時後尾閣加隨一個彼个 portable 的砧板啊，吊佇車，啊巴士拖著一頂砧板。我會使去用，我袂使用啊，我一人用。哎呀，我翻嚟。係啦，你攏用啊，做啊垃圾仔擔起臭味時，我唔知。我真係清氣嘅，我真係清氣。你家己做一頂啊，十火車呢，肯拖掉就問。哇，這個是阿 John 嘅，這是英國中嘅，這是加國嘅。 Lettering 㗎了啊！你冇便便。我袂使睡巴士，就欲睡你 KTM 啊。那人會人會看，到底這個是蝦米來？火車，特別睡就火車咯。砧板咯，砧板咯。砧板咯對。好笑。 OK OK，有影哈，人我會一直就會考慮啊，會做啊，可能物件。會啊，你若是食番椒 all the way 啊，你就愛一人一個砧板啊。啊是咱下咯，啊無咱咱睡較便宜，咱睡較便宜 hotel 啦，咱 lunch 買一間 hotel，我想講，你別講睡睡較便宜 hotel，睡較貴的砧板。咱是去睡伊砧板的嘛？你使想講，咱是去到怡保的時候，咱怡保的時，咱會使去睡 hotel 的砧板嘛？Because 咱家講我買睡房間啊，你可望睡砧板就會啊。然後我人規定的人去用的砧板了，你可以。你是砧板爆，伊砧板係爆炸，你借人去。哦，哎，笑哦，還是咱叫你啊，叫不做官來，佢就講叫不做官。咱特別做你叫你 TV 隊人嗬，叫你啊歡喜。Videographer。 John，你你你做我想到古早，古早阿未 highway 無做了過的時哦，嘛那有砧板的嘛對。你換換換，咱就換落去 town 位去揣砧板的嘛對。你加加。無啦，無加加買物件，無加加買物件。我共你講，我就愛換從 Penang 去 KL，KL back to Penang 啊，those days 啦。了伊個 highway 一半爾，到甲 Changkat Jering 爾就無了。啊啊，無 Penang 就 Changkat Jering，了 KL 是 up to Tanjung Malim 了無了的，in between 無 highway 嘛，those days。了換換換了去到怡保位，OK，達達到到怡保就揣砧板。了我做物啊，厚面皮換去 Royal Casuarina。哦。欸，我未去垃圾砧板的，我就愛去彼个砧板清氣的啦。So those days 啊，彼个 Royal Casuarina 一間爾，hotel 佇怡保大間的，無別位的，無別間啊嘛。70幾年的時，嘛那個別間了。了無90年按呢話哈。了去到 Royal Casuarina，泊車。面皮厚厚做上間彼个 hotel 是咱大呢，走一班一班，你過來推，過來過來過過去車，我逐逐走的啊，共你講我逐逐禮拜我按呢款去 Royal Casuarina 哪做？哦，你彼人嘛捌你咯？係捌我我，你有時若是講歹勢是去啉咖啡哦。係嘛，咱使去成日講去去 hotel 去啉咖啡，你實實去用砧板，你袂使去啥咖啡店咧無夠。無夠。這個啊，這個你會記得，這個你會記得咱去 Kampung Malabar 去食囉吧？啊哈，對對對。啊，你點先？你若是彼个邊啊，Penang Road 好好邊嘅邊，你若是欲放屎係咪啊？你入去 Cititel。嚇是啦，就對啦。啊，CCL 真正清氣，我講你聽。啊。你你接起啊，你上架你大條邊嘅啦，伊人無插你嘅，你接到家伊個後邊啊，有一個日本仔嘅菜館，嗰邊對，有砧板。一個啊砧板。伊個後尾有砧板嚇，我我逐逐兜就是按呢款做啊，共你講，古早 from 古早到當今啊，我若是欲去汎州啊，去放屎啊，都好都好啊，我袂去亂做 stop 的，我袂，啥物事我有一個 bad experience 去一間 Bishop Street 的砧板，我腹肚疼，腹肚轉交去 public bank 了，了腹肚疼。出來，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 毛蘑菇，毛蘑菇，你放屁啊！毋敢出聲，睏去了啦。走去了啊！伊。伊無睏去啊！已經。哎呀，了，所以去彼个，了時嘛是腹肚絞了，你知 bank 就無砧板予你的嘛，對。啊。所以嘛是去遐邊有一間咖啡店嘛，到尾去招伊砧板咯。嘛哪會知去彼個砧板開彼個門一下，我腹肚疼都無去啊。 Oh God！ You know why？哈，伊是彼個 bucket system，就古早咧 bucket system 啊。哎喲，有屎閣有閣有糖，哎喲，你個我，你個我，丟去我的腹肚疼都無去啊。哎喲。袂，我袂咧看，我若是欲去的時，我就欲去了。我袂，我我看著我袂，我袂，有 maggots 啦，了閣有，了閣有個臭味啦，我欲死去按呢，我走出來，我走啊，走出來。呢個我我想，好彩你個曉講啊，走出來無氣你倒頭栽落去。無啊，你要執問佢。啊，小車叫捌看過按呢物件，走個袂有。我都聽都無去，in the end 都免去。嗯，OK，我欲小打，我會講食番椒，熱的，無講食熱，我緊食的是炒飯嗰啲生的青番椒。啊，青番椒嚇，青番椒。啥物是沙河粉？炒河粉。沙沙河滑蛋河，滑蛋沙河粉咯。鴛鴦鴛鴦。滑蛋河啦。滑蛋河啦。啊。哦，檳城人叫沙河粉啊。啊。炒河 OK 粉。 OK。哦，阿韓你毋是檳城的人啊？我我我講檳城福建話，我毋是檳城人。哦。我我是 KL 人。哦。我我我的媽是啊啊阿羅斯達的人，所以我講的福建話是像的。哦，袂怪啊，哦，袂怪啦，你毋袂曉炒河粉，炒河粉是較濟是檳城的人爾講。啊。嗯。我去 KL 講炒河粉，伊人毋知我講啥物。上到我的福建麵是炒的，你話福建麵是下麵哦。對對對。了啊，OK，了閣有一項個就三蒸三擺，蒸三擺毋是毋是小鋪啊，蒸三擺，這正蒸三擺。啊，像我予你看這物件，你蒸三擺，我予你看這我看著你你邊做啊？哈哈哈！你看到我說。咁樣放到正看，我看。你等等我叫你看。嚇！伊啊伊伊嘛你買新的共紅蒸三擺啊？哦，真久啊！真久哈！啊，我看著了啦。蒸三擺時哦，你嘛是特別補 belacan 來芳哦，補 belacan。對。蒸三擺才蒸啊，番椒啦，有雜白布咯。蔥頭仔有無？無。蔥頭。有啦，有啦。有啦，蔥頭仔有。蔥頭仔有，蔥頭仔有。一般三擺無啦，三擺上個是番椒佮 belacan 了人。是咯。belacan 爾。 belacan 啊。有當時有咖喱嘅吼，是咖喱。有啦，咖喱啊。哦，我是我係蒜頭誒，頂個人會蒜，三擺 belacan。無講無。啊，無啊，咱是干焦番椒佮有蒜頭。係無無干焦番椒。番椒佮 belacan 的吼。對，一個水柑。水柑是。到尾個彈落去。啊，到尾個彈去，所以。嗱，John。哦，我想欲予你看你奶奶，他們都。畫面畫面奶奶，無奶奶通看。啊，哦，伊外面細細格的啊。啊。啊，媠哦。媠啊。媠。去佗買？你去佗落買？我共你講，我去佗落買哈，等陣我看清下先，就講。啊，我。一驚看著予人看著奶奶是。係啦，袂使定你拎。係啦，就對嘛。我大啲，我去Mary Hill Shopping Centre，然後我行行行，我講我買買真久隊，然後了時嘛是去看咯，去看了拄拄好這間店，伊有誠濟項款的，知無？伊有啊懸懸了深深的都有，了了圓圓的都有，嘛macam macam 有了。我看到一個，我就是揀買了的，because 伊的 clay 啊是骨的，你知哦？我就是揀買。嗯。了到尾時，伊應甲我講，伊講，欸，你看這個較 cute 一塊四角的，我壓落去看，哎呦，有影看到，哦，我買啊，我無插了，我買買買啊，買個四角的啊，我買咯，嚇。啊，我較錯的，我較是較錯，because 伊 surface 是錯嘅薄。無無無，伊會真久，彼個感覺共你講骨的嗬，伊的外口骨，特別伊內邊是錯的。嚇，了這粒是隔了錯的，這個是 granite 的。啊哈哈，because 有咧，這邊有咧種阿毛啊，伊內面伊內面骨的，特特擺骨的。了你你嘴的，噗，物件走去走去走走。啊，這個無，這個是真錯的。了，這個伊的彼個空的位真啊深。哈哈哈哈哈！正常擺。講這句話，就是講你這句話的。啊！知道係咪？伊空係咪？伊空真深。對啊！空真深啊！伊一支長哦。伊一支長就比珊珊呢。你人嘅，你人嘅炒啊！哩哩啦講講，真正垃圾。啊，佢得哩哩啦講。啊，有影，你珊珊啊，共你講啦，無相共蹛厝啊，咱會真久隊啊，大大支的拜拜，毋是啊？欸，個拜拜啫，拜拜啫。欸，等陣，我講一種的較大支個，吉林的，你吉林。我吉林，欸，哈咧，你袂曉啊？若是你袂曉，會捏著手的啊。古早我細漢，古早細漢的時哦，我家婆就我工人啊，吉林人巴的時啦，我就講我欲做，我欲做。伊講你袂曉做，講我愛做，我就是愛做咧。伊講我叫予你做，我捏著我的手烏青。啊！這我特別功夫的，按呢抾一拖一抾一按呢。啊，袂曉哈，了你看人做按呢用了，哇，揀做咯。咱嘛是講家婆嘛，講我愛做愛做，伊起哄予我做咯。做了轉來我手烏青個了，我的 jari 啦，我的衫啊烏青個了。欸，講講就真三擺哈，真正三擺啦哈。你是啊，後尾了時候咳佢喙飯落去，嚼嚼伊真久啊，嚼嚼嚼來，哇！來，你想看你食一百幾個數一番椒，哎呦，四百好食。你切，你切，你切啦。人啊，你你嚼嚼嚼按呢啊，John，嚼嚼按呢啊，嗬，你切你割啦，皮要知哦，你掟了你切啦，嗬，伊皮你切，要要要要要要啊，你三個頂面好啊。喲，咱個逐項用個了哦，嗬，咱無怕無怕生嘅，無怕。特別你欲做 sambal belacan 是你 check 你家己整你的番椒的啊？我用加的啊，我用我的。整到上整啦。我用我的 food processor 加起來較用啊。對，英國中加的是真啊油，伊無相共古早阿媽整的 sambal belacan 按呢款。錯錯的錯哈，較咧好食。你 actually 食出來，咱 normally 食出來是無講清茶啥物，伊會比數咩 slightly 啊，你對伊的 action 啊，你會伊 release 伊的物件出來的時候無清茶的。And texture 啦，of course。 texture 啦，意思 texture。所以話有時你欲用咗，你加一半，你整一半啦。嗯。我當今無，我當今我用彼個 hand 的啊。我本有 hand 的 blender 哈。 hand 的 blender，我舉一個拗，我會頂住我下我的番椒，我的咖喱，我的薑，加啊啊，這個水柑，我無係阿尾先係水柑，我你看你掟掟掟掟掟啊 blend 你做彼個雞飯的番椒，毋知用嘅。嚇，較用啦。你講到寫字咯？特別啊阿 John 啊阿 John 啊，你若是做伊雞飯的番椒啊，我講你聽，你摻水時啊，你用滾的水，免用伊個水轉的水，你會收較久。哦。嚇，我係高格話，我係高格話。你用嘅水轉嘅水，袂你袂燒上久嘅。哦，係是係是，你用滾過嘅水啦。哈，你會燒較久。係是係是係是。我媽咪做彼個雞皮的鹹椒的時，伊是煠伊的鹹椒先較加的。哦，哈哈，可能，但但 maybe 伊做得閒較久咯。啊，是咯是咯，了伊下佇 freezer 咯，愛了關了了就去下佇 fridge 咯。嗯。啊。欸，彼一種番椒啊，我蝦米本會有呢，actually。是啦。好啦，我真正喜歡食咯。炒米粉就好食。我食雞飯，我袂，若是無番椒，我袂食。係啦係啦，我食食雞飯是欲食伊的皮佮伊番椒。係啦係啦。無我我食雞飯，我都愛有彼個，你知你薑的油哦。啊！啊！我無彼個，我袂食。彼個本好料。特別我一喙，我一喙食一喙都欲有這個番椒的，若是無。對啦，伊伊袂使干焦番椒，我干焦番椒，我無喜歡食，我食咧薑的油，喺葱內面。予我媽伊都欲有伊的結結的烏豆油，結結的烏豆油食較白沙雞。哦，我我 OK，我講條我第四個食的雞飯啊，是陳仲文啊萬三明明叫阿學的。阿學。伊雞飯，但是講咱毋捌食過，攏彼邊 try 看，喲，伊的雞飯誠芳的。我 try 了，弟弟都介紹的，彼個彼個彼個腹肚滷的腹肚包烏雞，哎呀，喲好料咯哦。這個係係尾啊！哈哈哈！啊，阿學阿學雞飯是水佇內人來嘛對。對對對。啊。杜西的囝，杜西。對對對對。捌伊的，捌伊。光光。 Johnny Johnny Stew 到底還是邊講角間那邊開，還是無你搬？無無會搬，伊當頂到角間是業務位嘛。我這方式上面食，本是在後面食。當今伊搬去萬山的南邊了，人的陳仲文啊。哦，OK。即伊伊我毋知伊真正六久你欲較早去吼，你就欲你欲 order 較早去，伊誠快了，伊做伊比較是家己人做的，伊做就濟就是就濟啊，伊伊袂伊袂腐敗，你知無？伊會伊會殺雞地好食咧，伊飯閣真正好食，番椒閣好食。我逐逐項物暑假，我去你去時你共伊講啊阿轉派你來就知。了雞雞雞雞飯雞肉啊？雞屎！了你啊，哎喲，伊當我是咩？我逐擺是叫雞雞殼喙，我就拍電話叫我媽拍電話去訂。你拍電話去訂，彼時伊就燒予你雞殼喙咯。哇！這雞殼喙雞肝本就好食。Oh my god！我欲食。喲阿 John，你食雞殼喙哦？你問你問毛毛菇，彼个 belacan 雞雞殼喙好食。喲好料咯，浸浸啊！咩來？你去 Fatty Spark。 Belacan 雞。啊，belacan 雞的雞殼喙，到佇 Fatty Spark 會落，哇！你食這雞殼喙啊，你莫食別項了。喲我愛。喲，誠好食咯，伊雞殼喙。你講彼个雞殼喙，彼个 belacan 雞毋是暗暝？伊是 evening 啦，伊伊晚上暗啊，你晚上暗啊，你暗去伊無了的啊。伊是按呢一簽一簽啊？無無無，伊伊伊煎煎煎起來啊，你袂食一粒，你袂幾粒，你袂幾粒。啊！真正好食伊的雞殼喙。啊，這我毋捌食過，講講講。我我本毋捌去食過吧，我知講一啖 belacan 雞。啊，網講你較媠。哈？你就較媠。白白嘛，所以無。我覺得白白媠，cantiknya。 Thank you, thank you。我啊，OK OK，煞啊，煞電啦，像我講到這，啊，這講到那物件不得了。講講 before 走講一下。哈哈，咩？粿條湯，真正一撞拄的人。撞拄的人。撞拄的粿條湯吼。你個話呢？撞拄撞拄的粿條湯。啊。你伊人教我食，我毋知 form six 時間教我食去到，食一隻番椒咧，係濟濟好少款東西啊，真正熱爾好料。哦。你你伊番椒家己嘢吼？嚇，番椒喺邊啊？我都袂記咩？出咗個腰。有去卡，我真少就見點食。你食戇去了，回家攞了了。無，家食戇去了，伊卡一頭薑的頭家下就對個規家攞個嘢。講較好，後擺我忍住了，我我我知住了，一個一個。你我我我共你講，阿 John，我來這邊英國遐，我逐過去去唐人餐館食啦遐，了伊人無趁予我彼个青的番椒，雜白烏龍嗬。啊。我去回到一道嘅時啊，一道我去啊，我夾一大包去。啊，然後我去，我無家己切，你知哦，閣有面你知哦，叫伊去切。呀，無啦，我去中國嘅時，我嘛是我家己紮家刀去，我家己紮家己。無無，我夾我番薯夾去，我買我我番薯夾夾去，甲了予伊啊，我共伊講，你麻煩你共我切了，係啲係蒜頭淡薄咧，係椒青淡薄，夾出來予我我做啊咯。太搞。你可以做做 tips 哦。我有啦，就叫過了時間予伊 tips 啦，就叫我給做。我這邊我一個朋友啊，怪識的朋友咧，伊樣去，你知正在興啊，上家講 lobster buffet 啊，這啊 crab leg 啊，那 buffet 呢，一伊去食 lobster buffet 時啊，伊家己去做彼個鹹的番椒啊，你知下葫蘆了時有，這是水甘葫蘆、雜白布龍加啊咖喱曉毋知，了時。伊家己夾一個，家己去去啊，去食吼，家己開起來食，食甲較順當伊，waiter 過來 try。啊，waiter 過來 try 啊！無無估，你會記啊，夾去啊，去 try。 OK OK，佢夾去啊。啊，我毋知，啊，哎呦，夾來 sauce 看只敢若順當，過來 try。哎呦！啊，好了好了，OK，小蛋了，小蛋夠喎，夠物件包槍番椒物件無講著的，講袂了過來，我才濟過啦。番椒乾本啊，番椒乾本真好食，番椒乾炒雞。無，番椒乾是夾來夾，古早的人食毒的啊，伊人人囡仔歹死啊，啥物夾咧番椒乾叫阿叔咧囡仔咧叫。你記？你點粉啊？點火啊？哈，粉，我共你講啊，我聽著人講按呢，我都真啊起哄，我會共人相罵，有無一個鹹椒乾去壓殺彼個囡仔，把所彼個囡仔佇彼個砧板內面啊，了啊，有一當時共我共人相罵，over this 啊，because 我聽著伊人講話啦，而且無毋是我的事的，知無？毋是，伊不是，哎喲，共你講。伊人講話，講伊人按呢做啊，我聽，你做啥物哈？你感覺，你媽你講啥物？伊講過一道話講，你按呢這啊，到你死啊死啊，你予人壓殺你壓殺甲你人袂喘氣。啊，怎樣關啲財經位啊，予燒番椒乾啊，盤你淹入去啊？啊，伊人係彼個沙砵啊，彼個也沙砵哈，然後啊，伊人係番椒乾咧，用用點火，彼個你知人拜人。你知人拜大都講彼個物件，啊咧哈哈哈，彼個哈咧樣係啊咧，叫阿叔你囡仔佇佇砧板位啊，我聽著啊，樣講話樣講的時啊，我跳入去啊，毋是我事啊，無關我事的啊，我去罵人，共人相罵。啊！你罵罵罵，你還是叫佢切番椒嚇？無啦，無無無無無，這個是我毋捌的人啊，伊人兩人講話了，講樣樣去牽阮啥物？演伊人的囝，還是人的孫，還是啥物毋知啦。了我聽了袂打鼾啊！我跳入去，我去共伊相罵。我這是 child abuse。 child abuse。啊，是咯，我這個罵相罵共伊人啊，了共伊講，後生你死時，予人壓殺你，予你袂出去。啊死啊，就袂懺悔啊！無錯啊，彼個點死是起哄嘛，啥物毋講，會講袂講講下了。你人來英國還是去法國還是德國時，你看著真正濟唐人做旅行的時啊，你會伊人若是馬來西亞的人啊，你會看出的。你伊人去齋關坐落的時啊，伊人的袋仔行出番椒的。是啦，成個話，一罐哈，這個行出來一罐的，成個紅的切的番椒，還是青的切的番椒，食甲伊人的。我冇估，而家亂呢本啊。係啦，我個紮家己夾刀去個，唔過愛愛 keep fresh 嘛。你食袂落呀？食袂落，無險。哦。 Custom 會貴咩？唔知。會啊，你莫紮一 kilo 啦，你紮啊加10條、20條啊，你看啊。我你是講平常時你去食咧，當人食，上上無熱咧，你食無咩會拉滷嚇？出國的時。你阿嬤咧，後去阿嬤做雞門你看啊？嚇，阿嬤個雞門你看呢？對，你落啦落滷。你去法國嘅時，你去食 croissant 係兩支番椒食。無啦，baguette 啦。你食 baguette 嘅時係加。即係啦，你 baguette 這邊加一錘就擺不咯。哎喲，食沙拉，哎喲，哎喲，毛毛菇食沙拉咯，我真食 baguette 番椒。欸，我閣食一個食一個 tidbit 啥，伊是上個 chip 按款勢，了伊運芝士，就下面我袂記了。啊，對對哈，了我嘛是加十擺烏龍，我嘛是加十擺烏龍放佇內面，了換來食。好料哦！欸，毛毛菇毛毛菇，nachos 本地就係番椒的內面了。啊，伊人下哈拉朋友內面的。特別番椒的有當時。無夠鹹，無夠鹹。啊，對啦，哈拉朋友無無咁鹹啦。特別我細漢時看到馬來西亞人做的那款，我笑伊人，睇下我本是做的那款。 Padan muka, padan muka。這物件無夠熱呢，無夠熱。我阿妹按呢個，我無夠彼個地步。係 desperate 啊！是講我有買番椒啊，對來你看食物件切番椒啦。我做英國中，這個Pizza Express 有一個 new 的 pizza 用 jalapeno 的，真好食哦。嚇！我特特擺食 pizza 時，你看我去哦是去 boarding school 時，我生日是我朋友個了 order 一個 pizza 來個了是係青番椒內面的，我食較爽。但你食是較是較食青番椒曉？啊，伊人知我是較食辣的。啊，我試下你青番椒咧係。我 pizza 伊人係辣椒。辣係伊辣椒啊，點伊辣椒，然後予我盤伊辣椒時，我講直接欲食，伊講人毋敢食啊，你是食嘅。係番椒的。趣味趣味。OK，感謝各位聽眾收聽，這禮拜特別嘉賓咧講食辣，食番椒再辣，特別嘉賓咧就是啊，淡薄走去咧是怎啊？走去啊，是名長長。右面名長長啊。個有，彼個大頭呀，毋是大頭，啥物？大粒頭。大粒頭。對個嗎？大頭個對個。哦，對啊。大粒頭，了個阿韓。拜。就韓咯，棒光啦。拜拜。哦，就 V 啦。嗯，拜拜。然後就加多的毛毛菇啦。拜拜。然後個英國中啊。拜拜。然後個食人番椒食個了了的。加工啦。拜拜。了，攏嘛攏嘛阿十，攏嘛阿十番椒人，囡仔都我好啊名嘅。了個無啦嗬，個右邊淡仔右邊就右邊了，名長長了，淡仔淡仔你無。我準備。我準備有啊。啊。有啊，我都佇。啊，OK OK OK，感謝各位聽眾收聽，你禮拜又見你咪對啲嚟聽我講鬼故事，你會聽裝學鬼吧？OK，感謝啊，啲下禮拜再見，拜拜。拜拜。OK，了了。了 off air。了，這邊9點了。這邊10點啦，10點幾了。4點了哦。這邊免困了啦。阿韓人是 winner。無咯，咯免困了咯，一頭去食 breakfast。好啦。我死齋啊！啊，這無有誒。啊，無一個。有啦，4點幾點早茶有通開啊啦。好啦，4點半開了。落去食下，無得有去食下。欸，嗰邊 Brisbane 幾點？Brisbane 幾點睇啊？6點6點6點20分。啊，早起時啦，所所天光了，我看到啦，天光了，我天光了。啊，這邊食早茶本咯。這邊日頭落了，暗了。哦，Brisbane 這邊嘅早茶碗呢，早難食，Brisbane 就會以前伊人 Australia 就會食1點啊，看看食。去飲茶。伊那是 brunch 是不是？對對對哈。哇，禮拜啊。嗯。上個這邊安呢本咯。現場的聽眾感謝八人，毋知佢八人是毋是人家己幾人啊？等我看，我在大粒頭家己看無嘛。了各種啊，啊無啊，哦，because 人未看到人個phone 就看咧。OK，感謝現場人，拜拜。拜拜。拜拜。